హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ టెక్ శివా ఇన్ తెలుగు. పేరు మాత్రం అసలు మర్చిపోద్దు ఫ్రెండ్స్. ఏంది గిట్లా కూర్చుని అనుకుంటురా? సో ఏం లేదు, ఈరోజు నార్మల్ వీడియో కాదు, ఒక అన్బాక్సింగ్ వీడియో అయితే చేయబోతున్నాను. అదేంటంటే టీవీ అన్బాక్సింగ్ వీడియో. అది కూడా OnePlus 40inch ఫుల్ హెచ్డి టీవీ అనమాట. ఆండ్రాయిడ్ టీవీ కాబట్టి మంచిగా ఉంటుందని నేను అనుకుంటున్నాను. సో మీరు కూడా అనుకోండి, ఎందుకంటే మంచిగానే ఉంటుంది టీవీ. సో మీకు ఇప్పి చూపిస్తా. ఇప్పుడు బాక్స్లో అయితే ఉంది. సో బాక్స్ నుంచి బయటికి తీసిన తర్వాత దాని గురించి మొత్తం తెలుసుకుందాం. బొమ్మ ఎట్లా వస్తుంది, తర్వాత దాంట్లో సౌండ్ ఎట్లా వస్తుంది, మంచిగా జబర్దస్త్ ఉందా లేదా, ఇవన్నీ మంచిగా తెలుసుకుందాం. సో అందుకోసం మీరైతే వీడియోని లాస్ట్ వరకు చూడురి, మంచిగా ఉంటేనే. సో ఒకవేళ మీకు ఈ వీడియో నచ్చింది అనుకోండి, తప్పకుండా లైక్ అయితే చేయరు కదా, ఒకటి చేయండి. సబ్స్క్రైబ్ చేసుకోకపోతే అది మీ ఇష్టం, కానీ లైక్ మాత్రం పక్కా చేయండి ఫ్రెండ్స్, ప్లీజ్. ఓకే, సో మరి లేట్ చేయకుండా మరి వీడియోలకి అయితే వెళ్ళిపోదాము. సో అన్బాక్స్ చేద్దాం. సో లెట్స్ గో. ఫ్రెండ్స్ చూస్తున్నారు కదా, సో ఇదే ఆ OnePlus టీవీ అనమాట. సో OnePlus టీవీ, ఆండ్రాయిడ్ టీవీ, గూగుల్ అసిస్టెంట్ కూడా ఉంది. 40 inches డాల్బీ ఆడియోతో ఈ టీవీ అయితే వస్తుందన్నమాట. సో ఆల్రెడీ దీంట్లో టీవీ ఉందా అంటే లేదు, నేను బయటకు అయితే తీసిన, ఎందుకంటే తీసి పెట్టినా మళ్ళీ లేట్ అవుతుందని చెప్పేటప్పుడు. ఫ్రెండ్స్ టీవీతో పాటుగా మనకి ఏమేమి వచ్చినాయి చూసుకోవచ్చు. ఇక్కడ 2 సైడ్ మౌంట్స్ అయితే ఉన్నాయి, రైట్ ప్లస్ లెఫ్ట్. ఈ 2 సైడ్ మౌంట్స్ని మనం టీవీకి ఫిట్ చేసుకోవచ్చు. తర్వాత ఇంకా ఇక్కడ రిమోట్ చూసుకోండి ఎట్లా ఉన్నది. సో దీంట్లో నెట్ఫ్లిక్స్, యూట్యూబ్, సో ఇవన్నీ కూడా ఉన్నాయన్నమాట. రిమోట్తో పాటుగా మనకి వారంటీ కార్డు కూడా ఇచ్చాడు, అంటే యూజర్ మాన్యువల్ ఉంటుంది. తర్వాత ఇంకా దీనికి నట్స్, తర్వాత రిమోట్కి సంబంధించిన ఈ సెల్స్ కూడా ఇచ్చిండు. తర్వాత మన టీవీకి కనెక్ట్ చేసుకోవడానికి ఈ ఏవీ కేబుల్స్ కూడా మనకి ఇచ్చిండనమాట. సో దీంతో పాటుగా టీవీ చూసుకుందాం ఎట్లా ఉందా అనేది. ఫ్రెండ్స్ ఇప్పుడు టీవీ చూడండి ఎట్లా ఉందనేది. సో ఇది బెజల్లెస్ డిజైన్తో వస్తుంది అనమాట. అంటే ఈ సైడ్స్ 3 సైడ్లో ఉండవన్నమాట. ఇక్కడ ఇంకొక సైడ్. సో ఇక్కడ సైడ్ కూడా చాలా సన్నగా ఉంటుంది, అంటే స్లిమ్గా ఉంటుంది అనమాట టీవీ. తర్వాత లైట్ వెయిట్గా కూడా ఉంటుంది. సో కింది సైడ్ మాత్రమే కొద్దిగా 1 inch అనేది ఈ ఎడ్జెస్ ఉంటాయి. సో మిగతా సైడ్లో మాత్రం అసలు ఎడ్జెస్సే ఉండవు. సో బెజల్లెస్ డిజైన్ కాబట్టి చాలా స్లిమ్గా ఉంటుంది. సో 40 inch టీవీ, సో సూపర్గా ఉంటుంది. సో చూసుకోవచ్చు. ఇది ఇప్పుడు సర్చింగ్ ఫర్ యాక్సెసరీస్ ఆన్ అయితే చేసిన. ఒకసారి బ్యాక్ సైడ్లో మనకి ఏమేమి పోర్ట్స్ ఉన్నాయనేది ఒకసారి అయితే చెక్ చేసుకుందాం. ఫ్రెండ్స్ బ్యాక్ సైడ్ మనకి పవర్ కేబుల్ పెట్టుకోవడానికి ఇక్కడ సైడ్ అయితే ఇచ్చాడు. సో పవర్ కేబుల్ అనేది ఇట్లా పెట్టుకోవచ్చు. తర్వాత ఇంకా ఇక్కడ చూసుకుంటే మనకి టీవీకి సంబంధించిన ఇన్ఫర్మేషన్ అయితే ఉందన్నమాట. ఇక్కడ ఈ ఇయర్, మ్యానుఫ్యాక్చరింగ్ ఇయర్, తర్వాత టీవీ మోడల్ ఏంటి, టీవీ సైజ్ ఎంత కూడా ఇచ్చిండు. సో 5 stars రేటింగ్స్ అయితే ఉందన్నమాట దీనికి. సో యాన్యువల్ కన్జంప్షన్ చూసుకుంటే 83 units అయితే ఉంది పర్ ఇయర్. ఓకే, సో తర్వాత సైడ్లో చూసుకుందాం మనకి ఏమేమి ఇక్కడ మనకి ఇచ్చిండో పోర్ట్స్. ఫస్ట్ ఇక్కడ ఉంది కదా, ఫస్ట్ వన్ ఏమో ఏవీ ఇన్పుట్ అనమాట. సో ఏవీ ఇన్, తర్వాత ఆడియో జాగ్లా కూడా అది పనిచేస్తుంది. సో సెకండ్ చూసుకుంటే ఇది డిష్ పిన్. తర్వాత కింద చూసుకుంటే 2 USB పోర్ట్స్ ఇచ్చిండు, తర్వాత 2 ఏమో HDMI పోర్ట్స్. తర్వాత చూసుకుంటే డిజిటల్ ఆడియో అవుట్పుట్ అనేది మనకి పోర్ట్ అయితే ఇచ్చిండు. తర్వాత కింద చూసుకుంటే ల్యాన్ పోర్ట్ అయితే ఉందన్నమాట. సో ల్యాన్ కేబుల్ మనం ఇక్కడ కనెక్ట్ చేసుకోవచ్చు. ఈ విధంగా మనకు పోర్ట్స్ అయితే ఇచ్చిండు. 2 USB, 2 HDMI అయితే ఉన్నాయన్నమాట. సో ఇది టీవీకి సంబంధించి. సో టీవీలో స్పీకర్స్ కూడా ఉంటాయి. సో స్పీకర్స్ అనేటివి ఇక్కడ కింద ఉంటాయి. సో ఇక్కడ 20 watts మొత్తం టీవీ స్పీకర్స్. సో ఇక్కడ 10 watts ఉంటుంది ఇటు సైడ్. తర్వాత మనకి ఇక్కడ సైడ్ చూసుకుంటే ఇంకొక 10 watts అయితే ఉంటుందన్నమాట. సో తర్వాత పవర్ బటన్ అనేది కింద ఉంటుంది. మీరు ఒక పవర్ ఆన్ ఆఫ్ చేయాలంటే ఇక్కడ కింద ఉంటుంది, టీవీ కింద. సో ఈ విధంగా టీవీ బిల్డ్ అయితే ఉంది. సో చాలా సూపర్గా ఉందని చెప్పుకోవచ్చు. సో తర్వాత ఇప్పుడు టీవీని ఆన్ చేద్దాం, తర్వాత బొమ్మ ఎట్లా వస్తుంది ఏమనేది తెలుసుకుందాం. ఫ్రెండ్స్ ఫస్ట్ టీవీ ఆన్ చేయగానే ఇట్లా వస్తుంది, సర్చింగ్ ఫర్ యాక్సెసరీస్ అంటది. సో అంటే మీ రిమోట్ ఉంది కదా, సో ఈ రిమోట్ని అయితే ఫస్ట్ టీవీకి అయితే కనెక్ట్ చేయాలి. సో ఆడ చెప్పిన విధంగా ఆ బటన్స్ 2 buttons నొక్కితే సో రిమోట్ అనేది టీవీకి కనెక్ట్ అయిపోతుంది ఫ్రెండ్స్. ఓకే, ఈ విధంగా అక్కడ మనకు OnePlus RC అని చూపిస్తుంది అనమాట. సో ఓకే అనుకుంటురి, పేర్ అయిపోతుంది. అంటే రిమోట్ టీవీకి పేర్ చేయాలన్నమాట, ఎందుకంటే ఇది బ్లూటూత్ టీవీ కాబట్టి. సో రిమోట్ అనేది టీవీకి పేర్ అయిపోయిన తర్వాత రిమోట్ అనేది టీవీలో మనకి పనిచేస్తుంది అనమాట. తర్వాత టీవీకి వైఫైని అయితే కనెక్ట్ చేసుకోవాలి. సో వైఫై కనెక్ట్ చేసుకున్న తర్వాత ఏం చేయాలో చెప్తాను. ఫ్రెండ్స్ ఇది టీవీ హోమ్ స్క్రీన్. సో హోమ్ స్క్రీన్ పైన మనకి చూసుకోవచ్చు యాప్స్ ఏ విధంగా ఉన్నాయి. సో యాప్స్కి సంబంధించిన ఆ మూవీస్ కానీ లేకపోతే వీడియోస్ కానీ ఉంటాయన్నమాట. సో ఫస్ట్ ఇప్పుడు మీకు దీంట్లో సెట్టింగ్స్ ఎక్కడ ఉన్నాయో చూస్తాను. సో పైన వెళ్తే సో ఇక్కడ సెట్టింగ్స్ అయితే ఉన్నాయి ఫ్రెండ్స్. సో సెట్టింగ్స్ పైన క్లిక్ చేయండి. సో సెట్టింగ్స్ పైన క్లిక్ చేస్తే మీకు ఇక్కడ నెట్వర్క్, ఇంటర్నెట్ ఇక్కడ కూడా కనెక్ట్ చేసుకోవచ్చు, లేకపోతే టీవీ ఆన్ చేసినప్పుడు కూడా ఇంటర్నెట్ అనేది కనెక్ట్ చేసుకోవచ్చు. ఆన్ చేసినాక సెట్టింగ్స్లోకి వెళ్తే కనెక్ట్ అవుతుంది. తర్వాత ఇంకా ఛానల్స్. సో ఒకవేళ మీరు కేబుల్ కనెక్ట్ చేసినట్టయితే ఛానల్స్ అనేది ఇక్కడ నుంచి సెర్చ్ చేసుకోవచ్చు. కేబుల్ కనెక్ట్ చేసుకున్నప్పుడు సో మీరు టాటా స్కై కానీ లేకపోతే సన్ డైరెక్ట్ కానీ ఏదైనా హెచ్డి పెట్టుకోండి. సో హెచ్డి పెట్టుకుంటే ఏంటంటే ఇది ఫుల్ హెచ్డి టీవీ కాబట్టి సో మంచి మీకు స్క్రీన్ ఎక్స్పీరియన్స్, అంటే విజువల్ ఎక్స్పీరియన్స్ అనేది చాలా మంచిగా ఉంటుంది. సో క్లారిటీ అనేది కూడా సూపర్గా ఉంటుంది అనమాట. తర్వాత మీ అకౌంట్స్లో ఇది సైన్ ఇన్ అయితే తప్పకుండా చేయండి.
సో మీ జీమెయిల్ అకౌంట్ని, మీ జీమెయిల్ ఐడిని యూజ్ చేసి సైన్ ఇన్ అయితే చేయండి. సో దీనివల్ల ఏంటంటే మీకు నచ్చిన యాప్స్ డౌన్లోడ్ చేసుకోవడానికి అయితే ఉంటుందన్నమాట. ఎందుకంటే ఇది ఆండ్రాయిడ్ టీవీ కాబట్టి సో మీకు నచ్చిన యాప్స్ కావాలంటే పక్కా సైన్ ఇన్ అయితే చేయాల్సి ఉంటుందన్నమాట. తర్వాత మీకు డివైస్ ప్రిఫరెన్స్లోకి వెళ్తే సో దీంట్లో డేట్ కానీ టైమర్ కానీ సో ఇవన్నీ అయితే సెట్ చేసుకోవచ్చు. సో పవర్, పిక్చర్, సౌండ్ ఇట్లా చాలా రకాలుగా మనకి దీంట్లో అయితే సెట్టింగ్స్ ఉంటాయి. సో స్టోరేజ్ చూసుకుంటే ఇందులో 1GB ర్యామ్, తర్వాత 8GB స్టోరేజ్ అయితే ఉంటుంది. సో అవైలబుల్ మనకు 4.6GB అయితే ఉందన్నమాట. ఓకే, తర్వాత హోమ్ స్క్రీన్ చూసుకోవచ్చు. హోమ్ స్క్రీన్ కావాలంటే హోమ్ స్క్రీన్ పైన ఏమైనా చేంజెస్ కావాలంటే, తర్వాత గూగుల్ అసిస్టెంట్, సో గూగుల్ అసిస్టెంట్ ఉంటుంది. సో దీన్ని కూడా ఆన్ ఆఫ్ చేసుకోవచ్చు. తర్వాత క్రోమ్ క్యాస్ట్ బిల్ట్ ఇన్, అంటే ఇది మన ఫోన్కి కనెక్ట్ చేసుకోనికి, మన ఫోన్లో క్రోమ్ క్యాస్ట్ ఉంటుంది కదా, సో స్క్రీన్ మిర్రర్ అనేది. సో దీన్ని ఓపెన్ చేసుకొని పెట్టుకోవాలంటే ఓపెన్ చేసుకొని పెట్టుకోవచ్చు ఆల్వేస్, లేకపోతే బంద్ కూడా చేసుకోవచ్చు అనమాట. స్క్రీన్ సేవర్, మీరు ఎప్పుడైనా నార్మల్గా టీవీని నార్మల్గా ఉంచినప్పుడు ఏం ప్లే చేయకుండా ఉన్నప్పుడు స్క్రీన్ సేవర్ ఏంటంటే మీకు బ్యాక్గ్రౌండ్లో ఏదైనా ఒక ఫోటో అనేది వస్తుందన్నమాట. సో లొకేషన్ ఆన్ చేసుకోవచ్చు. ఈ విధంగా మనకి అన్ని సెక్యూరిటీ రిస్ట్రిక్షన్స్ కానీ సో దీంట్లో అయితే ఉంటాయన్నమాట. తర్వాత యాక్సెసిబిలిటీ కూడా చూసుకోవచ్చు. సో దీంట్లో చాలా రకాల సెట్టింగ్స్ అయితే ఉన్నాయి. మీకు అవసరం ఉంటే సెట్ చేసుకోండి, లేకపోతే లేదు. ఓకే, ఏదైతే అవసరం ఉందో దాన్నే ఓపెన్ చేసుకోండి. తర్వాత కింద చూసుకుంటే రిమోట్ యాక్సెసరీస్ అయితే ఉంది కదా. సో రిమోట్ యాక్సెసరీస్లో మీ దగ్గర ఉన్న బ్లూటూత్ ఏ డివైజెస్నైనా, సో మీ దగ్గర ఎయిర్ బడ్స్ కానివ్వండి, లేకపోతే నెక్ బ్యాండ్ కానివ్వండి, సో బ్లూటూత్ ఏమున్నా కానీ టీవీకి అయితే కనెక్ట్ చేసుకోవచ్చు. అట్లే సౌండ్ బార్స్, లేకపోతే హోమ్ థియేటర్స్, సో ఇవన్నీ కూడా టీవీకి అయితే కనెక్ట్ చేసుకోవచ్చు, ఎందుకంటే బ్లూటూత్ ఉంటుంది కాబట్టి. సో దీంట్లో ఇది వైఫై 2.4 GHz స్పీడ్తో అయితే రన్ అవుతుంది, అంటే సింగిల్ బ్యాండ్ విడ్త్ అయితే ఉంటుంది. సో ఫుల్ హెచ్డి టీవీ. తర్వాత దీంట్లో ఆక్సిజన్ ప్లే ఆండ్రాయిడ్ 9 ఆపరేటింగ్ సిస్టమ్ ఉంటుందన్నమాట. సో మంచి ఆపరేటింగ్ సిస్టమ్ అని చెప్పుకోవచ్చు. తర్వాత ఫ్రెండ్స్ మనం స్క్రీన్ చూసుకుంటే సో ఇది వైట్ కలర్ గ్యామెట్, అది కూడా 93% వైట్ కలర్ గ్యామెట్ ఫీచర్ అయితే ఉంటుంది ఇది. సో దాంట్లో ఏంటంటే మీకు మంచి మంచి కలర్స్ని అయితే, విజువల్ ఎక్స్పీరియన్స్ అయితే మీరు పొందొచ్చు అనమాట దీనివల్ల. సో వివిధ్ పిక్చర్ ఇంజన్ కూడా ఉందన్నమాట. సో దానివల్ల ఏంటంటే కలర్స్ అనేవి చాలా మంచిగా చూపిస్తారు. సో దీంట్లో నాకు ఎక్కువగా బ్లాక్ కలర్ అనేది సో ఎక్కువగా కనపడుతుంది అనమాట. సో బ్లాక్ ఎక్కువ బ్లాక్గా అయితే ఉందన్నమాట. సో కొద్దిగా వైటిష్ అయితే లేదు. సో ఒకసారి మనము ఈ టీవీలో స్క్రీన్ అయితే ఓపెన్ చేసి చూద్దాము. సో దాదాపుగా అంటే మనకి ఏదైనా ప్లే చేస్తుంటే 4K కానీ, లేకపోతే నార్మల్ కంటెంట్ ఏదైనా వీడియో ప్లే చేస్తుంటే ఏ విధంగా వస్తుంది అనేది ఒకసారి అయితే చెక్ చేసుకుందాము. ఫ్రెండ్స్, ఇప్పుడు నేను ఇందులో 4K కంటెంట్ అయితే, సో 4K వీడియోని అయితే రన్ చేస్తున్నాను. సో మీకు కలర్స్ చూసుకోవచ్చు, చాలా సూపర్గా నేచురల్గా చూపిస్తుంది అనమాట. నాకు కూడా చాలా మంచిగా అనిపిస్తుంది, ఎందుకంటే దగ్గర వెళ్ళి చూసినా కానీ అసలు బ్లర్ అనేది కావట్లేదు. ఇంకోటి ఏంటంటే ఇది 4K వీడియో కాబట్టి కూడా సో చాలా మంచి పిక్చర్ క్లారిటీ అయితే ఇది ఇస్తుందని చెప్పుకోవచ్చు. సో తర్వాత ఇంకొక వీడియో అయితే ప్లే చేసి చూద్దాము ఏ విధంగా వస్తుంది అనేది. సో చూడండి ఎంత క్లారిటీగా వస్తుంది అనేది, పిక్చర్ మాత్రం సూపర్ ఉంది. సో ఈ ఫోన్ కెమెరాలో మీకు అంత మంచిగా కనపడకపోవచ్చు, కానీ మీరు నిజంగా చూస్తే మాత్రం సూపర్గా ఉంది. సో ఒక్కొక్క వీడియోని అంటే వీడియో ఏ విధంగా ఉంది సో అదే విధంగా సో టీవీ అయితే చూపించడం జరుగుతుంది. సో బాగుంది, దగ్గర నుంచి చూసినా కానీ మీకు బ్లర్ అయితే రావట్లేదు. సో స్క్రీన్ అనేది మంచిగా ఉంది అయితే. ఫ్రెండ్స్, ఇప్పుడు ఈ టీవీ యొక్క ఆడియో క్లారిటీ చూసుకుందాము. సో డాల్బీ ఆడియో అని చెప్తున్నారు. తర్వాత 20 వాట్ స్పీకర్స్ అయితే ఉన్నాయి. సో ఒకసారి ఓపెన్ చేద్దాము. ఊర్ల కాపరుల కుటుంబం, తల్లిదండ్రులకి చదువు లేదు. ఏ కోచింగ్ సెంటర్లో ట్రైన్ అయ్యారు? అడవి సార్, నల్లమల్లడి. ఫ్రెండ్స్, ఆడియో పరంగా అయితే బాగానే ఉంది. సో బేస్ అనేది మంచిగా వస్తుంది కొన్ని సాంగ్స్కి. సో సాంగ్స్ని బట్టి వస్తుంది. సో డీజే సాంగ్స్ అయితే బాగానే ఉన్నాయి, నాట్ బ్యాడ్. సో టీవీ స్క్రీన్ మాత్రం ఆసమ్. సో బికాజ్ ఇది బెజలెస్ డిజైన్ ప్లస్ మళ్ళీ మనకి ఫుల్ హెచ్డి టీవీ కాబట్టి మంచిగా ఉంది. సో మరి ఈ టీవీ ప్రైస్ చూసుకుంటే ఎంత ఉందో తెలుసా? దాదాపుగా అయితే ఇది 26,000 ఉంటుంది. సో బిగ్ బిలియన్ డేలో నాకు జస్ట్ 20,000లో వచ్చిందనమాట. ఇంకా తక్కువగానే వస్తుంది మీ దగ్గర మంచి కార్డ్స్ ఉంటే. సో 20,000 అంటే 40 ఇంచెస్ టీవీ. సో సూపర్గా ఉంది ఫ్రెండ్స్. మీకు ఏదన్నా సౌండ్ బార్ పెట్టుకొని మంచిగా చూస్తే మూవీస్ అయితే ఆరామ్సే చూసుకోవచ్చు అనమాట. సో ఈ విధంగా టీవీ అయితే ఉంది. సో మీకు ఏమైనా డౌట్స్ ఉంటే కింద కమెంట్ సెక్షన్లో అడుగుండ్రి. సో తప్పకుండా మీకైతే హెల్ప్ చేయడానికి ట్రై చేస్తాను. సో ఒకవేళ
ఒకవేళ మీరు ఈ టీవీ కొనాలనుకుంటే కింద డిస్క్రిప్షన్లో లింక్స్ అయితే ఇచ్చాను, సో అక్కడ నుంచి కొనుక్కోవచ్చు ఫ్రెండ్స్. సో టీవీ యూజర్ ఇంటర్ఫేస్ అనేది చాలా ఈజీగా ఉంది, సో ఎవరికైనా అర్థమయ్యే విధంగా ఉందన్నమాట. తర్వాత బిల్డ్ క్వాలిటీ కూడా మంచిగా ఉంది. సో OnePlus టీవీస్ 32 ఇంచెస్ కూడా నేను ఆల్రెడీ అన్బాక్స్ చేశాను. సో ఆ టీవీ పిక్చర్ క్లారిటీ కూడా సూపర్గా ఉంటుంది. సో దానికంటే ఇది ఫుల్ హెచ్డీ కాబట్టి ఇంకా సూపర్గా ఉంటుంది ఫ్రెండ్స్. ఒకవేళ మీరు కొనాలనుకుంటే సో ఆల్రెడీ చెప్పాను కదా, డిస్క్రిప్షన్లో లింక్ ఉంది, సో అక్కడ నుంచి అయితే కొనుక్కోవచ్చు. సో ఈ వీడియో మీకు నచ్చిందంటే తప్పకుండా లైక్ చేయండి. సో మీ ఫ్రెండ్స్ రిలేటివ్స్తో కూడా షేర్ చేసుకోండి. సో ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో అడగండి, లేకపోతే ఇన్స్టాగ్రామ్లో కూడా అడగొచ్చు మీరు. ఇంకా నా ఛానల్కి మీరు సబ్స్క్రైబ్ చేసుకోకపోతే, ఒకవేళ నా ఛానల్ మీకు నచ్చితే లేకపోతే నా కంటెంట్ కూడా మీకు నచ్చింది అనుకోండి, తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అట్లే పక్కన బెల్ ఐకాన్ ఉంటుంది, దాన్ని కూడా ప్రెస్ చేయండి. సో ఉంటా, థ్యాంక్ యూ, బాయ్.